সালাম আয়া হাবিবি সালাওয়াতুল্লাহ হাবিবি সাইয়্যিদিয়া রাসূলুল্লাহ मेरे आका या हबीब अल्लाह वास्ता आले नबी का सदका खैरुन निसा का और शहीदे करबला का गम न हो रोजे जाजा का या नबी मरहबा हाँ या रसूल सलाम आया हबीब सलावतुल्लाह जिब्राइल डाके वरे वार खुले दाओ আসমানের দুয়ার এসেছে নবীদের সরদার করিতে মোলা রদিদার ইয়া নবী সালাম আয়া রাসূল সালাম আয়া হাবিব সালাওয়াতুল্লাহ ইমামত কামান্ন কাজলওয়া এ শানে কুদরত পেলা খোসালাম মুস্তাফা জানে রহমত পেলা लाम शम्ए बज में हिदायत पेला ख्वाजा ये खोजगान ख्वाजा गरीब नवाज उसमें नो दीनो मिल्लात पेला सलाम मुस्तफा जाने रहमत पे डालो दी कल्बों में अज़्मो पे मुस्तफा एक मोते आला हज़रात पे लाखों लाम मुस्तफा जाने रहमत पे लाम शम्ए बज में हिदायत पहला शांतन बोल रहे बलग नबी कमाली कशफत जमी जमालिही हस्बी जमीओ बिसालिही सल्लल्लाहु अलैहि वालिही मदीने की चाँद हजारों सलाम তোমরা একটা ছেলে এই মাহফিলে আসো না কেন এটা হইছে আমি তোমাদেরকে আগে বলছি না তোমরা মাহফিলে থাকবা মাহফিলে আসবা এটা মাহফিলের সৌন্দর্য তোমরা একটা ছেলেও মাহফিলে আসো না এটা হয় নাই এটা আমি মাইন্ড করলাম আই ডোন্ট লাইক দিস এটা আমি তোমাদেরকে আগে থেকে বলে আসছি তোমরা মাহফিল আগে বসবা আগে তোমাদের ওয়াজ এরপরে শ্রোতাদের তোমরা সবাই গিয়ে কমিটির ছেলেরা গিয়ে বসে আছো তো হইলো এটা তোমরা থাকবা তোমাদের সুখ দুঃখ